ఉండబోతోంది. టీజర్ అయితే మేము ఎంజాయ్ చేశాము. సో ప్లీజ్. అందరికీ హాయ్ అండి. ఎలా ఉంది టీజర్? బాగుందా? థ్యాంక్ యూ సో మచ్. టీజర్ ఎంత బాగుందో ఫిల్మ్ కూడా అంతే బాగుంటుంది. మంచి రైటింగ్కి మంచి పర్ఫార్మెన్సెస్ అండ్ మంచి యాక్టర్స్ దొరికితే ఎలా ఉంటుందో, మంచి టెక్నీషియన్స్ ఎలా ఉంటుందో, దట్ ఈస్ రాకాస. అండ్ అలాగే మంచి ప్రొడ్యూసర్ కూడా. సో థ్యాంక్ యూ సో మచ్ నిహారిక గారు ఫర్ ట్రస్ట్ మీ అగైన్. కమిటీ కుర్రోళ్ళ తర్వాత మళ్ళీ నాకు మంచి ఆపర్చునిటీ ఇచ్చారు. థ్యాంక్ యూ సో మచ్. అండ్ 4 మంచి పాటలు ఉన్నాయి. నెక్స్ట్ వీక్ నుంచి ఎవ్రీ వీక్ ఒక మంచి పాట వస్తుంది మీ అందరికీ. సో ఈ మంత్ అంతా ఫుల్ హడావడి చేస్తున్నాం. 3 ఒకటి సినిమా తర్వాత రిలీజ్ చేస్తున్నాం. ఒకటి ఫిల్మ్ తర్వాత రిలీజ్ చేస్తున్నాం. సో హోప్ మీ అందరికీ కంటెంట్ వస్తుంది అనుకుంటున్నాను. అండ్ ప్లీజ్ వాచ్ ఇట్ ఆన్ 3rd of April. థ్యాంక్ యూ సో మచ్. సూపర్ అండి. థ్యాంక్ యూ సో మచ్. అండ్